ভাবির B2B shop গভীর রাতেও গরম। প্রাইম সিলেটের দর্শক, রিয়েল সিলেট, গ্রান্ড টিভিতে যারা যুক্ত হয়েছেন, রাত প্রায় 1টা, যেখানে অন্যান্য মার্কেটে দেখা যাচ্ছে যে কাস্টমার নাই বললেও চলে, জিন্দাবাজার ফাঁকা, সেই সময়েও সিলেটের মিলেনিয়াম, সিলেট জিন্দাবাজার মিলেনিয়াম শপিং মলের তৃতীয় তলার যে B2B আছে, সেই সময়েও কিন্তু শত কাস্টমার। তো যারা আমরার সাথে যুক্ত অইছইন, সিলেটি ভাবির দোকানো আমরা আইছি, আপনারা আইবানি, আইছইন নি, কিতা কিনিয়া নিছইন একটু জানাইবা। আমরার সাথে সরাসরি লাইভে যুক্ত অইছইন যারা, একটু জানাইবা যে এই সময়েও এই যে উপচে পড়া ভিড় কাস্টমার পাইতারা, আর আপনারার কিলা লাগের? ভাই, কোন জাগা তনে আইছইন বা? মোংলাবাজার থাকি ভাই। লইছইন নি কোনটা? জি না, লইতাম। কিতা লইতায়? প্যান্ট শার্ট লই। B2B খালি অনলাইনেও দেখরায়, আজকে দেখরায় যে কিলা লাগে? সুন্দর লাগের তো ভাই। সুন্দর লাগে। তো B2B তানোর সুন্দর লাগে। তো যারা আমরার লগে বিভিন্ন জাগা তনে যুক্ত অইছইন, আমরা গভীর রাতে আওয়ার কারণ অইলো যে কাস্টমার, যে মাগরিবর ওয়াক্ত আপনে কথা কওয়ার মতন পরিস্থিতি পাইতা নায়, যার কারণে কিন্তু আমরা আইছি না। ও ভাই, আমরা কিন্তু অনলাইনে অতদিন দেখাইছি, একটু সালাম দিতাম রে বা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ঈদ মুবারক ভাই। ঈদ মুবারক টু। ভাইর বাড়ি কোন জাগা? পাঠানটুলা। পাঠানটুলা। জি। আপনে সিলেটর পাঠানটুলা, অত লেটে আইলা কেনে? ওই যে ঠেলা ঠেলি। আইছি কইরা, হকলে কইরা, লাস্টে যে কম পয়সা পাওয়া যায়, তো আমরা গরিব মানুষ, কমে দি নেওয়ার লাগি আইছি। মানে অন্যান্য বাজারও লাস্ট বাজার দেখা যায় কম টেকায় পাওয়া যায়, তো কম টেকা পাইতা করি। জি, জি, জি। ইবার তো দাম ছাড়ের না কিচ্ছু, অন্য বাজারের তো ইফিরে বাজার গরম। হ্যাঁ, ধন্যবাদ আপনারে। দেখউক্কা যদি পছন্দ অয় নেউক্কা। B2B গভীর রাত হলেও গরম অবস্থা, মানে গরম লাগের, ইনো আইয়া শরীর গরম অই গেছে, মন গরম অই গেছে। ভাইসাব, ভাইসাব, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ভাইসাব। আলহামদুলিল্লাহ ভালা আছি, আপনে ভালা আছইন নি? বাড়ি লামাকাজি আকিলপুর। লামাকাজি আকিলপুর। আকিলপুর। আপনার এলাকা, বড় জি, ভাই, ভাইসাব। প্রাইম সিলেট লাইভ। আলহামদুলিল্লাহ, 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 ভালা, আলহামদুলিল্লাহ। কিতা কইতা, রাইত 1টা অইয়া গেল। কইতাম চাইরাম যে এই যে B2B না নিজেলা কাপড় বিক্রি দিরা তারা, লাগের যে মানষরে তারা মাগনা জকাত দিলাইরা। B2B তো আল্লাহ এমন ভিড় নানি, লাগের তারা মানষরে জকাত দিরা। সিলেট টেকা আর টেকা, দেখইন টেকা আর টেকা। সিলেটি মানুষ মানে প্রাণ। ঈদ মুবারক। সিলেট, ঈদ মুবারক ভাই, ঈদ মুবারক। সিলেট আগামীকালকে ঈদর নামাজ কোন জাগাত পড়বা? লামাকাজি লিখে পড়মু, লামাকাজি। B2Bর প্রতি আপনার ভালোবাসা দেখি আমরা। B2Bর প্রতি ভাই অনেক মন থাকি ভাই, ইটা কিতা কইতাম ভাই। আমি ভাই ভাবিরে গিয়াও কই দিয়ার আপনার কথা, নাম কিতা? সুমন। সুমন ভাই। ভাবিরে গিয়া কও। যারা আমরার লগে আছইন, ভাই ভাবির গেছে আইছি, ভাবির দোকানো B2B, তো প্রত্যেক আমরার লগে থাকতা। ভাই ভালা আছইন নি? জি, আলহামদুলিল্লাহ। সালামটা দিলাম ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বাড়ি কোন জাগাত বস? বাড়ি তো লালবাজার। ঈদ মুবারক। ঈদ মুবারক। ঈদ মুবারক। ভাই ঈদ মুবারক। ঈদ মুবারক। ঈদ মুবারক। ঈদ মুবারক। বাড়ি কোন জাগাত? বিশ্বনাথ। লইছইন নি? জি না, লইছি না, এখনো লইমু। লইতা? জি। পছন্দ অর নি? জি, আলহামদুলিল্লাহ, পছন্দ। অইবো ভাই, অইবো। না অওয়ার কুনতা নাই। জি, জি। ওমান থেকে দেখরা ভাই, সব মানুষের ভালোবাসার মানুষ একজন অইতো পারে না, সব মানুষের প্রিয় সব অইতো পারে না। তবে B2Bত যে অবস্থা, আমরা তো কই রাইত 1টা, যে জাগাত অন্যান্য মার্কেট মানে ফাঁকা, ওই সময়ে কিন্তু B2Bর যে আমরা শাহেদ ভাই সহধর্মিণী, আমরা ভাবি যে তাইনও কিন্তু ব্যস্ত সময় পার কররা। আমরা তারার গেছে যাইমু, প্রত্যেক আমরার সাথে থাকবা, এমনকি নিজ নিজ অবস্থান তনে আপনার অবস্থান জানাইবা। তবে ভাই, ভালা আছইন নি আপনে? ঈদ মুবারক দিতাম একটু ভাই। ঈদ মুবারক। ঈদ মুবারক ভাই। বাড়ি কোন জাগাত বস? মেন্দিবাগ। কিতা কিতা কিনলা? মোটামুটি টি শার্ট কিনছি। ঈদর জামাত আগামী কালকে কোন জাগাত পড়বা? বাড়িত পড়মু 9টার সময়। ওই যে B2B জমাইছে, রাইত 1টার সময় মানুষ কম থাকার কথা, ওই সময় শত শত মানুষ, ভিডিও করার পরিস্থিতি নাই। কিলা লাগে? হয়তো আন্তরিকতার কারণে, আন্তরিকতা বা প্রোডাক্ট বালা, বাজার থাকি, দ্রব্যমূল্য থাকি একটু কম আছে, এই কারণে হয়তো। ভালা থাকবা। ভালা। প্রাইম সিলেট, রিয়েল সিলেট, আমরা লাইভো আছি সরাসরি। ধন্যবাদ, ধন্যবাদ। শাহেদ ভাই, ঈদ মুবারক ভাই। ঈদ মুবারক। ঈদ মুবারক। রাইত 1টা, অন্যান্য দোকান খালি, আপনার B2B পুরা ভরা, উপচে পড়া ভিড়। আপনার কিলা লাগে? ভাই, ইটা যে কথা কইছইন নি, আমি তো আগর লাইভো কইছি মনে হয় আপনারা মানুষ আইছলা যে আমার, আপনে কইরা যে জিন্দাবাজার সব দোকান খালি, মানে খালি, আমার ইনো ভিড়, ওটা তো নানি। জি, জি। ইটা অইছে কি আসলে কিতা জানইন নি? আমি আগেও কইছি, এখনো কইরাম, আপনার লাগা ঘরর মানুষরে যদি আপনে ভালোবাসা দেখাইন, আপনারে ইজ্জত দিব। আপনে যদি দূর দূর করইন নি, আপনার খান্দাত নে হে দূরই থাকবো। জি। কজ আমার যে কাস্টমার, আমার যে ভাইয়াইন অকল, তারা হয়তো বা আমার গেছে ভালোবাসা পাইরা আমরার গেছে, ইভেন আমরা তারার ভালোবাসা হয়তো বা দিতাম পাররাম, জানি না কতটুকু দিতাম পাররাম। ভালোবাসা পাইরা না ভালোবাসা আপনে চাইরাও? ভালোবাসা চাইরা, ভালোবাসা পাইরাও। যেমন পাইরা কিরকম, আমার যে পণ্যটার, যেমন ও পণ্যটার রেট আপনে 500-800 টেকায় পাইতা না, কিন্তু আমি দিরাম ওই আরমানি, আমি দিরাম 280 টেকা, আতর খান্দাত যেটা পাইছি 280 টেকা দি। বাট ইটা আসলে সব সময় পসিবল নায়, কথা বুঝছইন নি? হয়তো বা তারা আমার গেছ তনে কাপড়র রেটগুলা খুব কমে পাইরা বিধায় তারা ফ্রেন্ড বন্ধুরে কইরা, সব জড়ো অইরা, সব আইরা। মানে ইটা অইছে কি, তারারে ভালোবাসা, তারা আমরারে ভালোবাসা দিরা, আমরা তারারে ভালোবাসা, হয়তো বা ফিডব্যাক সামান্য পরিমাণ দিতাম পারাম করি, অর্থাৎ মানে এত ভিড়, এত কাস্টমার, অত অইতো পারে। ফেসবুক কো, টিকটক কো, খুলিলেও বিটুবি, খুলিলেও ভাবির দোকান, ভাইর দোকান। আসলে আমরা যে দর্শক অকলে দেখরা, যারা কিনিয়া নিরা, তারারে আপনি ই ঈদো কিতা কইতা? ভাই, তারারে আসলে কিতা কইতাম, তারারে তো কিছু কওয়ার নাই আমার, খালি অতটুকু কইতাম পারমু। এই যে একটা মাস, প্রায় 2টা মাস তনে তারা আমার দোকানো আইরা, আমার বিটুবির পক্ষ তনে আমি তারারে আজকে লাস্ট দিন ঈদের, কালকে ঈদ, বিটুবির ফ্যামিলির পক্ষ তনে আমি কইরাম কথাও, আমার যদি কুনু ভুল ত্রুটি অইয়া থাকে, আপনারা আমার ক্ষমার দৃষ্টিতে দেখবা, কারণ আপনারা আমার কাস্টমার, আমার ভুল ত্রুটি অইতো পারে। আমার দোকানো হয়তো বা 100 মানুষ মানে আটবো, কিন্তু আপনারা 3000 মানুষ আইরা, তখন হয়তো বা আমার কন্ট্রোলর বাইরে গেছে গি, হয়তো বা আপনারা কেউ কেউরে আমি আপ্যায়ন করতাম পারছি না, ভালোবাসা দেখাইতাম পারছি না, হয়তো বা আমরা অগুমা হিসাবে কেউর লগে আমরা রং কথাবার্তা অইতো পারে, ভুল ত্রুটি অইতো পারে। আপনারা আমার কাস্টমার, আপনারা আমার লক্ষ্মী। আমি লাস্ট একটা কথা কই, আপনারারে আমি কইছিলাম, আপনারা আমার হৃৎপিণ্ড, আপনারা আমার অক্সিজেন, আপনারা আমার নিঃশ্বাস, আপনারা আপনারার প্রমাণ দেখাইছইন। হয়তো বা আমার পক্ষ তনে আপনারারে ফিডব্যাক হয়তো 100% দিতাম পারছি না, তবে ইনশাল্লাহ ঈদের পরে আমি ট্রাই করমু আপনারারে ভালোবাসাটারে ফিডব্যাক করার লাগি। ইভেন আমার ভুল ত্রুটি অইলে আপনারা আমার ক্ষমার দৃষ্টিতে দেখবা। ঈদর কদিন পরে বিটুবি খুলবো? আমরা আইতাম তো। 4 দিন পরে ঈদের বিটুবি খুলবো। ঈদর 4 দিন পরে, অর্থাৎ 11 এপ্রিল যদি ঈদ হয়, কত এপ্রিল খুলবো? টাইম ঠিক রাখো। ও, আপনে একটু হিসাবটা করলেন যেন, মানে 12, 13, 14, 15 তারিখ খুলবো। জি, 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 15 তারিখ খুলবো। Thank you. যেহেতু ভাবি আজকে লাস্ট দিন, সারাটা মাস কিন্তু আপনারা বিভিন্নভাবে ঠিক আছে, এই তুমি একটু চেক করে দাও। ভাবি তো খুব বেশি বিজি। বদলির ব্যাগ আনছে না নি? চেক করিও, চেক করিও। সাহেব ভাই, ভাবি কিন্তু খুব কষ্ট করছে। আমি তাইনর, মানে, আমি কিতা বুঝি, আসলে আমি তাইলে কিছু কওয়ার নাই। বিজনেস তো তাইনর দিলে আমার ওলা সমান, আমরা দুইজনর। আচ্ছা, ভাবি, সারাটা মাস তো কাদির মামুর তাবিজ মারি, আদি দেওয়া, এই সব মানুষ লইয়া আইছো আপনারা, সব কাস্টমার। খাতা দিল না এমরে। আজকে যে ঈদর আগর দিন, অর্থাৎ আরফার রাইত, সারা জিন্দাবাজার বা বিভিন্ন জায়গাতে আমরা কাস্টমার দেখছি না। আপনারা এখানো কিতা এমন জাদু করলা আর তাবিজ মারলা, কাস্টমার আর কাস্টমার পান্তা হোক আছে। সবটা পয়লা আমি কইমু ভাই, সবরে আসসালামু আলাইকুম। আর অন্য কোনো কাস্টমার নাই, আমার খুব কষ্ট লাগছে এখান হুনিয়া। আমি চাই সবর বিজনেস হোক, খালি আমরা একলা বালা থাকতাম না, আমার বিজনেসম্যান অন্য যারা ভাইয়া তারা আছেন, সব বালা থাকতা, সবর বিজনেস সুন্দর হোক, আমি দোয়া করি। আর আমরা নিনো কাস্টমার বলতে ভাই, আপনারা তো দেখরা, আর কিতা কইতাম আমরা। আচ্ছা, কিলা লাগলো আপনার অপিনিয়ন? আমরা 1 মিনিটের ভিতরে জানতাম চাইরাম। সারাটা মাস তো ব্যবসা করছেন, খাইয়া না খাইয়া ডিউটি করছেন, শাহেদ ভাই থাকি আরো ডাবল ডিউটি করছেন। শাহেদ ভাই ইতা কিচ্ছু না, তান অভ্যাস আছে, বহুত দিন ধরে ব্যবসা করা। জি ভাই। আপনি তো নতুন, হয়তো এই বছর বাইরে হেল্প করা। আপনার একটু ব্যক্তিগত অপিনিয়ন দিন না, ইটা কিলান লাগলো বা আপনার কাছে এই কাস্টমারের কাছে সরাসরি আইছেন বা এত বেশি আপনি ভাইরাল হইছেন বিশ্বব্যাপী, কিন্তু আপনার টিকটক, ফেসবুকও কিন্তু আপনি একজন সেলিব্রিটি হয়ে গেছেন। জি ভাইয়া, তো বিষয়টা যেন আমরা কইতা। ভাইয়া, আসল কথা হচ্ছে কি ভাইয়া, এখন খুব বেশি ভালা লাগছে। আর এটা অনুভূতি আমার ফার্স্ট টাইম আমি অ্যাচিভ করছি, কারণ ইলা এক্সপিরিয়েন্স আমার কোনো সময় আছিল না। ফার্স্ট টাইম অনেক অনেক আপুরাও আছেন যেনে অনলাইন বিজনেস করা বা আগে থাকি বিজনেসে থুড়া থুড়া টুকটাক জয়েন আছেন, আমি ইলা কিচ্ছু আছলাম না। ডিরেক্টলি আমার হাজব্যান্ডে আমার ডিরেক্টলি আমার আতো ধরিয়া আনিয়া ক্যাশে বওয়াই দিছেন, তান লগে বিজনেস করার লাগি। আমার ফার্স্ট এক্সপিরিয়েন্স, খুব ভালা লাগছে ভাইয়া, অনেক কিছু শিখছি, আলহামদুলিল্লাহ, অনেক কিছু শিখছি, অনেক অনেক প্রবলেম, অনেক বড় বড় প্রবলেম অকলর মোকাবেলা হইছে, অনেক কাস্টমার ভাইয়া অকলর লগে ডিলিং করাত গিয়া বহুত কিছু শিখছি, আলহামদুলিল্লাহ। আর খুব ভালা লাগছে, সবটাই মিলাইয়া ভাইয়া ভালা কিছু অ্যাচিভ করছি লাগের। আরো দোয়া করবা আপনারা, আরো ঈদ উপলক্ষে সিলেটবাসীতে এত বেশি মানুষ আইছেন, এত বেশি সবে সিলেটি ভাবি হিসেবে দাঁড়ান, তারার উদ্দেশ্যে ঈদের শুভেচ্ছা কিতা দিবা? তারার উদ্দেশ্যে ঈদের শুভেচ্ছা, সবরে, সবরে ঈদ মুবারক, সব আইবা। আর ইন ফিউচার সবরে আমি অখান কইমু, ভরসা থাকুক আপনারার চউখো, বিশ্বাস থাকুক আমরার কান্দো। দোয়া করবা। ভাইয়া, আমরা তারার উপরে বেজার নাই। বেজার না? জি না। তারা যদি বেজার হয়? তারা বেজার হইলে আমরা সরি তারার উপরে, মানে তারারে সরি কইরাম আমরা। তারা আমরার উপরে যদি মন খারাপ থাকিয়া থাকে, মনো কিছু আনবা না, আমরা সরি। আমরা স্টাফ অকল ঘুমা আছিল ভাইয়া, যদি মানে এক সময় লেজি লাগছে, তারার ভালা লাগছে না, কাস্টমার দেখাইছে, তারপরে ঠেলাই দেখাইয়া, ঠেলাই দেখাইয়া দেখার এক সময় তারার ভুল ত্রুটি হইতে পারে। আপনারা ক্ষমা দৃষ্টিতে দেখবা, সবরে আমরা সরি যদি কেউর লগে রং হইয়া থাকে। একজন মানুষ 100% সবর কাছে ভালা হইতে পারে না, সবর কাছে ভালা হইতে পারে না, কেউর কাছে বাদ, কেউর কাছে ভালা, ওলা থাকি যায়, বুঝছেন নি? যদি 50%, 70% মানুষর কাছে ভালা হইলে 30% মানুষর কাছে বাদও হইতে পারে, বুঝছেন নি? একজন মানুষর খালি যে ভালা গুণ থাকবো ইলা না, বাদ গুণও থাকতে পারে, যেগুলা হয়তো বা কেউ ভালা পাইরা না। তো তারার কাছে আমরা সরি কইরাম, আর কেউ কিছু মনো আনবা না। আর যেরা ভালা পাইছইন তারা আমরারে জাগাত উবাইয়া এপ্রিসিয়েট করিয়া গেছইন, অনেকে আছইন দূর থাকি এপ্রিসিয়েট কররা, ভিডিও করিয়া এপ্রিসিয়েট কররা। Thank you সবরে। আর আপনারা সবর ঈদ সুন্দর হোক, সবর ফ্যামিলি লইয়া নিরাপদে ঈদ করউক্কা। আসসালামু আলাইকুম সবরে, আমরা বিটুবি ফ্যামিলির পক্ষ থাকি। আপনারা ভাই ভাবি যে কোনো একজন উত্তর দিলে হইব। মানুষ উঠে আবার মানুষ নামে, যে আল্লায় তুলইন অউ আল্লায় নামাইন। সেলিব্রিটি হওয়ার পরে মনো একটা ভাব জমি যায়, যা ভাব হওয়ার পরে মানষে খারাপ আচরণ করি একবারে জাগাত যায়। আপনারার মনো অইলা কোনো ভাব আইছে নি? আমি কথাটা কই আপনারে। না, আমরা সেলিব্রিটি, এই একটা মিনিট, আমরারে আপনে কইরা সেলিব্রিটি, আমরা সেলিব্রিটি, আমরা তো সেলিব্রিটি নায়, সেলিব্রিটি তো আপনে। সেলিব্রিটি আপনে আমার ক্যামেরা ধররা না, মানে আপনে আমার লাইভ কররা না, কররা না নি? আপনারা কিন্তু কেউ ক্যামেরা দেখেন না, দেখেন নি? কজ আপনে লাইভ করার কারণে আমার কাস্টমার ভাইয়াইন্তে তারা এই রেটে যেনে বিটুবিত মাল বিনে, এটা মিলে তারা দেখছইন। দেখার পরে আপনারার মাধ্যমে আমরা তারারে ডাকতাম পারছি, তারা আমরার ডাকো সাড়া দিছইন। প্রথমত অইছে কি নি, আমার কাস্টমার ভাইয়াইন অইছে কি আমার সেলিব্রিটি, প্রথমত অইছে কি, সেকেন্ড কথা অইছে কি আপনারা আমার সেলিব্রিটি। আমরা তো কুনু সময় সেলিব্রিটি অইতাম পারি না, আপনারা ছাড়া আমরা কিরকম সেলিব্রিটি অইলাম? আপনারা আছইন করি, কাস্টমার আছে করি, আপনারা মিডিয়া আছইন করি, আপনারার কারণে আজকে আমরা সেলিব্রিটি নায়, আপনারা আমার সেলিব্রিটি, আমার ওয়াইফর, আমরার, আপনারা আমরার সেলিব্রিটি, কাস্টমার ভাইয়াইন আমরার সেলিব্রিটি, আমরা সেলিব্রিটি নায়। কাস্টমারের প্রতি যে ভালোবাসা আছে ওলা থাকতো, জি, শেষ পর্যন্ত, কারণ কাস্টমার লক্ষ্মী, এরপরে কাস্টমারের প্রতি যতদিন ভালো ব্যবহার করবা, অতদিন ইনশাআল্লাহ বিটুবি। আমি আপনারে একটা কথা কই, আমার ইভেন আমার তো আমার ওয়াইফর উপরে তো অবভিয়াসলি আমার কনফিডেন্স আছে। আমার কনফিডেন্স লেভেল তো কইরাম, আমার শরীলর রক্ত যত সময় থাকবো, আমার ওয়াইফর শরীলর রক্ত যত সময় থাকবো নেনি, আমি আমার কাস্টমারর ভালোবাসা, আপনারার ভালোবাসা কুনু দিন ভুলতাম নায়। ইভেন সর্বোচ্চ চেষ্টা করমু আপনারার ভালোবাসার মধ্যে কিরকম থাকা যায়। ইনশাআল্লাহ, আল্লাহ কবুল করতা, ভালা পথো থাকতা, ব্যবসা করতা, যেমন সৎ হালাল ব্যবসা করতা, জি, জি, ভালা কাজো আছইন, ভালা কাজো রাখার তৌফিক আল্লাহ সবরে দান করুক। আর ভালা থাকবা, ঈদ মুবারক আবার। আমরা বিটুবি ফ্যামিলির পক্ষ তনে আমরা সব কাস্টমার ভাইয়াইন্তরে জানাইরাম অগ্রিম ঈদ মুবারক। দুইজনে ঈদ মুবারক জানাই। তো ঈদর দাওয়াত আপনারারও, দর্শক যারা কষ্ট করি আমরার লগে আছইন, আসলে গরম লাগের, শরীর গরম অই গেছে। আর যে সময় নরম থাকার কথা, মানে মানুষ কম থাকার কথা, খালি থাকার কথা মার্কেট, অউ সময় কিন্তু লাগছে রে ঠেলাঠেলি ভাবির সব বিটুবিত। আর আমরা তো মাঝে মধ্যে বিটুবিত আসা পড়ে, যেহেতু মানুষ যেখানে আমরা সেখানে, যেখানে ঘটনা ঘটে সেখানেই আমরা আছি। আর সিলেট তনে বিভিন্ন সময় ঈদ এক্সক্লুসিভও আমরা কিন্তু আপনারারে বিভিন্ন অফার দেখাইছি। ভালা আছইন নি ভাই? জি, জি, ভালা আছি। গাড়ি কোন কই যাবো? আচ্ছা, আচ্ছা, আচ্ছা। যারা আমরার লগে আছইন, প্রত্যেক আমরার লগে থাকতা, আপনারার মূল্যবান মতামত জানার লাইন আমরা আছি। আপনারা আমরা, ভাই প্রাইম সিলেট। তো আপনারারে একটা বিষয় কই, মানুষ মানুষের জন্য, ঈদের আনন্দ হোক সবার জন্য। তবে ঈদের আনন্দ আপনে কারে লইয়া কররা, আপনার সাথে আপনার পরিবার আছে নি, পরিবার পরিজন, আত্মীয় স্বজন, প্রতিবেশী সবাইরে নিয়া আপনে ঈদ কররা নি, তা জানাইবা। আমরা আসলে সবসময় চাই যে মানুষ ভালোভাবে বাঁচুক, ভালোভাবে চলুক। পরিচিত ভাইয়াইন আমার সামনে দিয়ে সালাম না দিয়া তো, ভাই একটু সামনে আইন না। ঈদ মুবারক ভাই। ঈদ মুবারক। তো যারা আমরার লগে আছইন, প্রত্যেক আমরার সাথে থাকবা, এমনকি আপনারা মূল্যবান মতামত জানাইবা। আমরা আছি বিটুবি, প্রাইম সিলেট, রিয়েল সিলেট, তার পাশাপাশি আমাদের একজন ভাই, গ্রান্ড টিভির ভাইও আছে। তো গভীর রাতে বিটুবির অবস্থা কিতা আমরা দেখাইছি। আর শেষ সময় আপনারারে একটা কথাও কইমু, মানুষকে ভালোবাসে যে, জয়ের মালা পরে সে, মানুষের মনে জায়গা করতে পারে সে। অর্থাৎ ভালো কিছু করুন, মানুষের মনে জায়গা পাবেন। ভালো থাকুন, সুস্থ থাকুন, প্রাইম সিলেট, রিয়েল সিলেটের সাথেই থাকুন। অন্য কোনো প্রতিবেদন, অন্য কোনো লাইভের আগ পর্যন্ত আপনি অপেক্ষা করুন। সিলেট থেকে আছি, সিলেট থেকেই থাকতে চাই আপনাদের সাথে, আর আপনাদের ভালোবাসি যেহেতু, আপনারার পাশেই থাকবো ইনশাল্লাহ, আপনারা আমরার পাশে থাকবা। আর আমরা ভালা জাগাত আছি, সব জাগাত আছি, অর্থাৎ সবার ভালোবাসা নিয়া থাকতে চাই এই সিলেটে। যারা আমরার সাথে আছলা, প্রত্যেকরে ধন্যবাদ জানাইয়া বিটুবি মিলেনিয়াম শপিং মলের তৃতীয় তলা থেকে বিদায় নিচ্ছি। ভালো থাকুন, সুস্থ থাকুন। কমেন্ট করেছেন, কমেন্ট করবেন, দেখেছেন, দেখবেন, শুনেছেন, শুনবেন, প্রত্যেককে ধন্যবাদ জানিয়ে বিদায় নিচ্ছি। ভালো থাকুন। আর ভাই জানাইলা, ভালো আছেন ভাই? কিতা অবস্থা, ভালো? জি ভাই, একটু সামনে আইন, ঈদ মুবারক আমরা দিলাই আপনারে। সামনে আইন না, সব ক্যামেরার সামনে আইন না ভাই, ঈদ মুবারক জানাইছইন আমরারে, এমনকি আমরার চ্যানেল পরিবারে। তো প্রত্যেক ভালো থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। অনেকে কিন্তু অপেক্ষা কররা আমরা গেলে লইতা, সব ক্যামেরার সামনে আইতা পারইন না, ওটাও অনেকে রেস্ট্রিক্টেড থাকে। তো মহিউদ্দিন ভাই বিদায় লইলাই না, আপনে কিছু কইবা? তো ধন্যবাদ জানাইরাম আমরা প্রত্যেকরে। আমি নোমান প্রাইম সিলেট তনে আছলাম আপনারার লগে, তো আপনারার লগেও আছি, সব সময় লগেও থাকতাম চাইরাম আপনারারে নিয়া। তো প্রত্যেক আমরার সাথে থাকবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সিলেটের জিন্দাবাজার মিলেনিয়াম শপিং মলের তৃতীয় তলায় বিটুবি ভাই ভাবির শপ, যেখানে কিন্তু রাত 1টা হলেও কাস্টমার কমেনি, এখনো অনেক কাস্টমার ভিতরে। এখানে পাওয়া যায় অনেক কিছু, জেন্টস কালেকশন বেশি, আর এগুলো নেওয়ার জন্যই সবাই আসছেন, এমনকি সার্ভিস দিয়ে যাচ্ছেন অনেকে। তো ভালো থাকুন, সুস্থ থাকুন। আগেও বিদায় নিয়েছিলাম, আবারও বিদায় নিচ্ছি। আসসালামু আলাইকুম।